ஆட்ட பந்து நாயிடும். மேக்க நடிமெட்ல புலி இருக்குண்ணா. இருக்குன்னதே கானி புலி புலே சனமாய் கரோ. இப்படி அக்கோ புலி பஞ்சாயத்து நாதி. இக சூடு நீ புலி கட்டம். ஏவைந்து பிரதுபாவா? தாளால் இட்டுவே. மா அம்மா நகல் தீசுக்கோலே. இவு பிரதுபாவா சரப்பதே வச்சுதாக ஆகுன்றி. நுவ்வெவரேவே மாக்கு செப்படானுக்கு மா இல்லு மா இஷ்டம். வீரவா பத்திர கொட்டேனே தீசுக்கொண்டாம். பாவா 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 போது பாவா. ஃபேக்டரியில మీరు చేసిన పనికి మీ నాన్న పరిశాన అవుతున్నాడు. ఇది కూడా చేస్తే ఇంకి తట్టుకోలేడు. వద్దు బావా. నీ బోడి సలహా ఎవరికి కావాలి? తప్పా. నువ్వన చెప్పుచిన బావా. ఈ ఆస్తి మీదయ్యా మీ నాయన వచ్చినాక త్వరలేక అడిగి తీసుకోండి బావా. నా మాటిని బావా. ఆ సంగతి మాకు తెలుసులేవే. తప్పా. బావా అక్క అక్క నా మాట అక్క అక్క కద్దయ్య కాళ్ళ వేళ పడేనా మీకు సొమ్ములు ఇప్పిస్తాను. సరే భాగమని ప్రతివాళ్ళు చెప్పలేక అక్క నా మాట ఏం చూసుకునే నీకు ఇంత అర్ధరాత్రి మామ గదిలో దూరి అత్తలేని లొట్టు తీరుస్తుందిగా. చూసావుగా మరిది నువ్వు ఊరెళ్ళిన ఈ వారం రోజుల్లో నీ పిల్ల ఎంతకు తగ్గించిందో చూసావుగా. నీ అన్నని నీ తోడబుట్టిన వాడిని నీ కళ్ళ ముందే చెప్పుతో కొట్టడం చూసావుగా. అది కదయ్యా అసలు ఏం జరిగిందంటే అమ్మ నగలు దొంగతనం చేస్తుంటే ఆపావురా నీ పెళ్ళాన్ని. అందుకేరా ఇది దొంగతన సేనికి వచ్చింది మీ అన్నలు వదిలేనయ్యా. అదొక్కటే కాదు ఏంటి మా అన్నయ్యలు మా ఇంట్లో దొంగతనం చేయాలనుకున్నారా? సంస్కారం తెలియని నీ జాతి మనుషుల్లా మా డాడీతో నీకు అక్రమ సంబంధం ఉందని చీప్గా మాట్లాడారా? అది నన్ను నమ్మంటావా? ఒక నాటకంతో నా జీవితంలోకి అడుగుపెట్టి నువ్వు మరో నాటకం వాడి మా అన్నదమ్ముల మధ్య గొడవలు పెట్టాలనుకుంటున్నావా? యు బ్లాడీ బిచ్ గెట్ అవుట్ చెప్పింది పెంచుకున్న రాజదేవుడికి నీకు దండ పెట్టి వెళ్ళిపోతాను. తాటి ఆడదాని కాపురం బుక్కి పాలు చేసిన కల్లారు మీరు దయ చూపిస్తారని మీకు సేవలు చేసినందుకు నాకు మంచిగానే దోవ చూపించిండ్రు. ఖాళీ లెక్కన బతికిన తాళి బరువుకు తల వంచినాను. ఖాళీ బూడిదయ్యేదాకా నా పెనోటి నీళ్ళలోనే బతుకుదాం అనుకున్నా. కానీ కానీ నా దేవుడే నన్ను కాదన్నప్పుడు ఏ దేవుడితో చెప్పుకోవాలి? కానీ ఒకటి యాదించుకోండి, నిండు కొల్లో ద్రౌపదమ్మ బట్టలోడి తీసిన పాప ఊకనే పోలేదు. కా ఉసిరి నూరుగురు బావులు తద్దినం పెట్టింది, నా ఉసిరి కూడా మీకు చుట్టుకుంటుంది. నేను నమ్ముకున్న తాలి సాక్షిగా చెప్తున్నాను. తెలంగాణ గడ్డం మీద పుట్టిన ఈ ఆడబిడ్డ తాకతేందో మీకు జల్దీనే చూపిస్తాను.